เอโก เจตปุตโต ยังมีนายพรานผู้หนึ่งชื่อว่า เจตบุตร มิคลุทธโก ผู้เป็นนายพรานเนื้อ สืบเชื้อชาวเจตราช อันท้าวพญาหากขาดไว้ ให้รักษาประตูป่าหิมพานต์ ชื่อว่าโลลกทัชชาย มันจะพายถงเข้าไปป่า หาขัวเนื้อ ขัวจร ขัวแล่น มันจึงไปหาอลังกาไม้ขามป้อมสี่ง่าซุมกัน เอโก สุวรรณโปสากัง ยังมีนกแขกเต้าตัวหนึ่งคาบฮวงข้าวบินมา จับสาขากินอยู่พร้อมทั้งหมู่เนืองนั้น สัตว์ตอดกันกวนหยาด ข้าวกาขาดเหื่อห้วย ตกลงในโกนเดียรดาษ เมื่อฝนฟ้าหยาดเดือนหก ฝนตกลงที่ถาด ที่ถาด น้ำสาดเข้าเต็มโกน พหุสกุณา ยังมีนกทั้งหลายเป็นอันมาก บางพองอ้าปากตอดสับกิน บางพองบินเมือสนแซว บางพองกินอิ่มแล้วจึงเกือบตกลง นอนหลับลืมตน อยู่ขี้คอย ขี้คอย หน่อยหนึ่งตื่นขึ้นแล้วบินหนี พรานจึงได้พิจารณาดูแจบแจ้ง ก็จึงเห็นข้าวและแกบน้ำอยู่เต็มโกน พรานจึงถ้วยตนลงมาปิดเอาปันนั่งยังใบตอง มาหยิบเห็ดละวักละแวก พรานหยิบแล้ว ตักใส่ปั๊มปั๊มน้ำ ฝนห้ำสั่งมาขมแสบซอย กินหน่อยหากขมหลายแท้น้อ พรานจึงตักใส่แหล่งปืนไปถวายพื้นบาทพระราชา เจ้าพญาจึงได้ปรงโอวาทน้ำมกร น้ำอันนี้ชื่อว่าน้ำสุราและเมรัย ท้าวพญาบันไก่จึงนำมาใส่ยังกล่อง ฝูงพี่น้องจึงนำมาใส่ยังขัน จึงมาปั่นใส่บอก จึงมาถอกใส่แพง ให้ข่อยฟ้าย ข่อยจั่งฟ้าย ข่อยจักฟ้ายไปให้ ผีเสื้อให้อยู่ป่าคา ก็ให้มากินเสีย ข่อยจักฟ้ายไปน้ำ ผีเสื้อน้ำอยู่ป่าฮู ก็ให้มากินเสีย ข่อยจักฟ้ายไปภู เทวดาอยู่เขาไม้ ก็ให้มากินเสีย เมื่อบ่สิทธิ์หรือบ่แผ่พ่าย เมื่อสิทธิ์หลายน้ำเหล้ากะบ่มาก น้ำเหล้าพากแตกออกจากกัน พันธุลีออกไปทุกแห่ง แบ่งกินไปทุกพ่าย ยายกันไปทุกกำ น้ำเหล้าฟงไปกำ หนแห่งทางใด ก็จักผาบแพ้ข้าศึกศัตรู เม็ดได้ฟงไปกำทิศอีสาน ให้เจ้ามีบริวารหลายพร่ำพร้อม น้อมขวัญเข้านำมา เม็ดได้ฟงไปกำทิศบูรพา ให้เจ้ามีสติปัญญาเหมือนดังพระเจ้ามโหสถ ให้เจ้ามีใจอดเหมือนดังพระเจ้าเตมี เม็ดได้ฟงไปกำทิศอาคเนย์ ให้เจ้ามีเคหังหลังใหญ่กว้าง พร้อมไพร่หมู่มนตรี เม็ดได้ฟงไปกำทิศทักษิณและหรดี ให้เจ้ามีเดชานุภาพผาบแพ้ได้เมืองขวง ให้เจ้าได้ปัวได้นางหลายหลาก เม็ดได้ฟงไปกำทิศปัจจิมและเมือง ให้เพิ่นมาอ้าปากตานจาต่อเอ็นดู เม็ดได้ฟงไปกำทิศพายัพและหนใต้ ให้เพิ่นมาเอ็นดูล้ำยิ่งพร้อมทุกสิ่งอาภรณ์ เม็ดได้ฟงไปกำทิศอุดรและแจซาง ให้เพิ่นมาอยู่สร้างเมืองใหญ่น้อมเข้านำมา ในกาลบัดนี้ก็ข้าเทิน บัดนี้ ข่อยจักสิทธิ์ใส่ยอดพระขวัญ บ่ให้เจ้าได้อึดได้อยาก บ่ทุกข์บ่ยากจักสิ่งจักแนว ความเจ็บเจ้าอย่าได้ ความไข้เจ้าอย่ามี ให้หมู่เจ้าได้เป็นเศรษฐี มหาเศรษฐี มีอายุยืนยาวยิ่ง ได้มีเป็นทุกสิ่งสมปรารถนา มีพลานามัยแข็งแรง บ่แก่บ่เฒ่า เงินทองไหลหลั่งเข้าสู่มื้อสู่วัน ให้หมู่เจ้าถืกหวยรวยเบอร์กันทุกคนทุกคนเด้อ หั่นนี่ สัพพทุกข์ สัพพโศก สัพพโรค สัพพภัย สัพพเคราะห์เสนียดจัญไร วินาศสันตุ วินาศสันตุ วินาศสันตุ